హలో ఫ్రెండ్స్, వెల్కమ్ టు శాండ్విచ్ సిస్టర్స్. ఈరోజు మీకు ఒక హెల్తీ సూప్ తయారీ చూపించబోతున్నాను. జింజర్ గార్లిక్ సూప్. దగ్గు, జలుబు, గొంతు నొప్పి ఇవి ఏవి ఉన్నా ఈ సూప్ తాగితే మాత్రం చాలా రిలీఫ్గా ఉంటుంది. ఇది ఎలా తయారు చేయాలో మీకు చూపించబోతున్నాను. ముందుగా స్టవ్ పై ఒక ప్యాన్ పెట్టుకొని అందులో 1/2 స్పూన్ బటర్ వేసుకోవాలి. ఇందులోకి 2 స్పూన్ల సన్నగా కట్ చేసుకున్న వెల్లుల్లి వేసుకోవాలి. తర్వాత ఇందులోకి 2 స్పూన్ల అల్లం సన్నగా కట్ చేసుకునేది యాడ్ చేసుకొని ఈ రెండు కొంచెం ఫ్రై అయ్యే వరకు వేయించుకోవాలి. తర్వాత ఇందులోకి క్యారెట్ తురుము, బీన్స్ సన్నగా కట్ చేసుకునేవి యాడ్ చేసుకోవాలి. ఇందులోకి సన్నగా కట్ చేసుకుని ఒక చిల్లీ కూడా యాడ్ చేసి కలుపుకుంటున్నాను. మూత పెట్టి ఒక 2 మినిట్స్ ఉడికించుకోవాలి. ఈలోపు ఒక చిన్న రోల్లోకి నేను 1 స్పూన్ మిరియాలు వేసి దంచుకుంటున్నాను. పచ్చగా దంచుకుంటే చాలు. ఈలోపు ఇవి కూడా ఉడికిపోయాయి. ఇందులోకి నేను 1/2 లీటర్ నీళ్లు యాడ్ చేస్తున్నాను. మూత పెట్టుకొని ఒక 5 to 8 మినిట్స్ పెట్టుకుంటే వాటర్ బాయిల్డ్ అయిపోతాయి. ఇప్పుడు నీళ్ళు ఉడుకుతున్నాయండి. ఇప్పుడు ఒక చిన్న బౌల్లోకి 2 స్పూన్ల కార్న్ఫ్లోర్ తీసుకొని అందులో వాటర్ వేసి కలుపుకోవాలి. ఇలా కలుపుకున్న కార్న్ఫ్లోర్ మిశ్రమం వేయడం వల్ల సూప్ కొంచెం చిక్కబడుతుంది. సూప్లోకి కార్న్ఫ్లోర్ యాడ్ చేసుకొని కలుపుకోవాలి. తర్వాత ఈ సూప్లోకి 1/2 స్పూన్ సాల్ట్, 1/2 స్పూన్ పెప్పర్ పౌడర్ యాడ్ చేసుకొని కలుపుకోవాలి. ఒక 5 మినిట్స్ ఉడికించుకుంటే సూప్ చిక్కబడుతుందండి. రెడీ అయిపోయింది జింజర్ గార్లిక్ సూప్. చాలా ఘాటుగా ఉంటుంది. ఇది తాగినారంటే దగ్గు, జలుబు, గొంతు నొప్పి వీటి నుంచి రిలీఫ్ అవుతుంది. మీరు ప్రిపేర్ చేయండి. ఎలా ఉందో నా కామెంట్ బాక్స్లో పెట్టండి. థ్యాంక్ యూ.